রাসূলুল্লাহর উম্মতে আল্লাহ ভুলছইন না, আল্লাহর রসুল ভুলছইন না, অলি অকলও ভুলছইন না। আর ভুলবা নি? কিয়ামতর আগ পর্যন্ত অলি অকলর ইয়াদ ই জমিনো থাকবো নি না, না থাকবো? আপনারা, আমরা সমস্ত ইখানো আইছি তান মায়ায়, না সিন্নি উন্নি খাবা? আপনারার নিয়ত কি? হযরতে আদম আলাইহিস সালাম যখন পৃথিবীত তশরিফ আনলা, কুন জাগাতে? ই জাগার নাম অইলো সারহান্দিপ সিংহল। তখন ঘটনাটা আল বেদায়া ওয়ান নেহায়াত হাফিজ ইমাদুদ্দিন ইবনে কসির সাবে আনছইন। তখন জঙ্গল থাকি একটা নীল গাই পাড়ো থাকি, একটা হরিণী আর একটা ফুকা দেখাত গেলা। আল্লায় খলিফা পাঠাইছইন দেখিয়া গিয়া। দেখাত যাওয়ার পরে হযরত আদম আলাইহিস সালামে দেখলা, এরা তো আমার বাড়িত মেহমান আইছে, তারার মেহমানদারি করার দরকার। তখন মেহমানদারি কিতা দি করবা? পোলাও নাই, চাও নাই, শরবতও নাই, ভাতও নাই, ফলও নাই। তখন আইতে সময় তাইন একটা বেহেস্ত থাকি ডাল এগু আনলা, যে গাছর নাম অইলো আঞ্জির। তিন পাত্তা আছে, অউ পাত্তা তিনজনরে তিনখান দিলা, তারা খাইলো। খাওয়ার পরে তিনজনর মাঝে তিনটা বস্তু ধরছে, কিয়ামতর আগ পর্যন্ত আর কারোর মধ্যে ধরতো নায়। এক, নীল গাইর গোবরো মিশকে আম্বর ধরল, হরিণীত কস্তুরী ধরল। আর যে ফুকরে দিছলা, ইগে খাওয়ার পরে তার মুখো মধু ধরল। যে মধুর কথা আল্লায় কোরআন শরীফো ফরমাইছইন, "ইয়াখরুজু মিন বুতুনিহা শারাবুম মুখতালিফুন আলওয়ানুহু, মুখতালিফান আলওয়ানুহু ফীহি শিফাউল লিন্নাস।" তারার পেট থাকি কি বার অয়? শরবত বার অয়, রং বিভিন্ন, মৌর এক রং থাকে না, ফুলর যে রং, মৌর অউ রং। হরিণীর মধ্যে কস্তুরী ধরল, নীলগাইর গোবরর মধ্যে মিশকে আম্বর। আর ফুক যেগিয়ে খাইছিল, এগুর নাম অইল মধু ফুকা, তার মুখর মাঝে মৌ ধরিলাইল। ইদিকে যত জীবজন্তু অকল আছলা, সারায় বইয়া পরামর্শ করলা, মিটিং ডাক দিল। মিটিংও অউ কথা প্রস্তাব উঠিল, আদম যদি জমিনো থাকে, তা অইলে শান্তিতে জমিনো বাস করা কেউ সম্ভব না। দেখো, আল্লাহ আহকামুল হাকিমিনে অসংখ্য জীব অকল বানাইছইন, জীবজন্তু বানাইছইন, কারোর মাথা উপরে না, একমাত্র মানুষ যার যারা আছে, তারার মাথাটা আল্লাহর জাতে উপরে রাখলা। তাই বাদশাহী কে করে? মানুষে। মিনিস্ট্রি কারা গড়ে? মানুষে। যত জীবজন্তু আছে, আমরার লগে কোনো অস্ত্র নাই, কিচ্ছু নাই, কিন্তু সারায় ডরায়, ডরায় নি না? আবার সারার উপরে আমরারে আল্লাহর জাতে মাথা রাখিয়া কইছে, "আমারে সজিদা করো, কে মানে কে না।" অউ দেখা লাগবো না। সাপ তুমি সজিদা করো, হে সব সময় সজিদা। তার মুখ ইখান কপাল মাটিত নি না? ব্যাঙ সব সময় বওয়া, চতুর্থ পর্যন্ত সব সময় রুকুর হালো আছে, রুকু অবস্থায়। মানুষ জাতির মাথা উপরে দিয়া কইছে, "আমারে সজিদা কর চাই", মানে কি না? অগুর নাম অইল মানা। সারায় ডরায়, সারায় বইয়া পরামর্শ করলাইন, যদি জমিনো থাকইন, তা অইলে শান্তিতে কেউ জমিনো বাস করা সম্ভব নায়। আত্তি ধরিলাইন, পারো না নি? তখন সারায় বইয়া পরামর্শ করলা, মিটিং ডাক দিলা, ডাক দিয়া কইলা, "আদম মারিলাই।" বুস্তানুল আরিফিন কিতাবর মধ্যে ফকিহ আবুল্লাহ সমরকন্দি রহমতুল্লাহি তাআলা আলাইহি আনছইন 1993 ইংরেজি, ইখানো মক্কা শরীফ দাম আছলো 15 রিয়াল, এখন কত অইবো জানি না। সারায় বইলা, বইয়া পরামর্শ করলা, কইলা, এর মধ্যে তো একজন আমির বানাইতে অইবো। সর্বপ্রথম আমির কারা বানাইছলা? আমির একজন অওয়া লাগবো। আপনে অইতাই। যার নাম আমির, আপনে মনো কিছু আনবেন। আমির উদ্দিন নাম থাকে তো, আমির আলী বাদা নাই। সারায় কইলা একজন তো আমির একজন অওয়া লাগবো, এইন আগে গিয়া খালি একবার তান পাও অখান আদমর শরীরো লাগাইবা, খালি প্রথমে ধরবা, আমরা সারায় ধরিয়া তানে ছিড়ি ফাড়িয়া মারিয়া ফালাইয়া আইমু। প্রস্তাব উঠিল কার উপরে? কুত্তার উপরে। কার উপরে? চাইর পাও। অগুরে বানাইলা আমির। তুমি আগে যাইবায় গিয়া আদমরে একবার খালি শরীরো তুমার পাও লাগাইবায়, হাত লাগাইবায়, তারও আগর খান হাত কিন্তু ইখান মাটিত থাকে। আর আমরা বাদে সারায় ছিড়ি ফাড়িয়া খাইয়া শেষ করি ফালাই দিমু।" সারা রওয়ানা দিছইন, হযরতে আদম আলাইহিস সালামের হাতো কুনু অস্ত্র নাই, লাঠি নাই, গল্লা নাই, দাঁড়াইয়া আছইন কুন জাগায়? সারহান্দি। কুত্তা ডাক দিয়া হে সারার আগে রওয়ানা দিছে আদমরে ধরতো। আল্লার জাতে জানাই দে, "ও আদম, মেইন যেগু অগু তুমার পক্ষে বানাইলাও, আর কুনু বেড়া নাই। কুত্তা যেগু গেছে অগুর মাথাত তুমি হাত দেও।" হযরত আদম আলাইহিস সালামে মাথাত হাত দেওয়ার লগে তান পক্ষ লইলাইলো, ধরলে আমির ধরে মাঝখানো, আমির ধরে। যেমনে হাত দিছইন, দেওয়ার বাদে হে এখন আদমর পক্ষে নেন। আগে আমির মানছো, যায় নাই তানে দেয় কুদা, ফারা দেবার নি, যেগু গেছলো মারা তগুরে দি আল্লায় ফারা দেবার। আপনারার মুরব্বি মানে কইন, যদি বাটো থাকে তে কার পুয়ায় বাপ ডাকে, আর না থাকলে নিজর গিয়েও ডাকে। এখন কার পক্ষে? আদম আলাইহিস সালামর পক্ষ লইলাইছে হে। একটা কুত্তাও কাল কিয়ামতর দিন বেহেস্তো যাইবো। ونقلبهم ذات اليمين وذات الشمال وكلبهم باسط ذراعيه بالوصيد। এক গ্রুপ মানুষ, পাঁচজন অথবা ছয়জন কিংবা তো সাতজন, লগে কুত্তা আরেগু আছে। এরা অইলা আসহাবে কহফ, হযরতে ঈসা আলাইহিস সালামের উম্মত। ইমান রক্ষা করতে গিয়া জঙ্গলো হামাইছলা, তারারে বন্দি করি রাখা অইযায়। যেমনে ঘুমাইছলা এক ঘুমে 309 বছর একটানা ঘুমাইলা। কদিন ঘুমাইছইন? 309 বছর। মিয়াতু 309 বছর। ঘুম ভাঙ্গিছে 309 বছর পরে, সারা কয় আমার দ্বারা সম্ভব নায়। ফার্সি পড়ছিলেন? মারি, না, ফার্সি খাও, যদি মুফতি সাব গেছইন, বিবাদ নাই। ফার্সি ভুল অইতো পারে। یتیمی که نکرده قرآن درست، کتبخانهٔ چند ملت بشست. হযরত আদম আলাইহিস সালাম থেকে হযরত ঈসা আলাইহিস সালাম পর্যন্ত প্রত্যেক নবী রসুল অকলে মানুষে কি শিক্ষা দেন? কইন, লা ইলাহা ইল্লাল্লাহ। যে নবী যে যুগে আইবো, নবীর নাম হেষে লাগবো। হযরত আদম আলাইহিস সালামের জবানের কলিমা, জমানার কলিমা লা ইলাহা ইল্লাল্লাহু, আদামু সাফিউল্লাহ। আল্লার হাবিবরে আল্লার জাতে যেদিন জমিনো নবী বানাইয়া পাঠাইলা, আপনারা বানাইছইন না আল্লায় বানাইছইন? আলিম বানাইতে অইলে মাদ্রাসার দরকার, হাফিজ সাব বানাইতে অইলে মাদ্রাসার দরকার, কারি সাব বানাইতে অইলে মাদ্রাসার দরকার, মাস্টার বনতে অইলে স্কুলর দরকার, উকিল বনতে অইলে ল কলেজর দরকার, আছে না না? বিএড কলেজর দরকার। নবী বানাইতে কি জাত মাদ্রাসা বানাইছে? কাটিগড়ালে একজন বানাইতে নি, আমরা এমএলএ সাব আছইন তো, তানে কইলে এখন পয়সা দিবা না নি? বানাইতে নি নবী? হযরতে ঈসা আলাইহিস সালাম জন্ম নেওয়ার পরে তান মার কাছে মানুষে আইয়া কইল, "ও মরিয়ম, তুমি ছেলেটা কই পাইলায়?" فأشارت إليه। হযরত ঈসা আলাইহিস সালামর মায় ফরমাইন, "তারে জিজ্ঞাসা করো না, হে কেবল كيف تكلم, এইন মাতিবা কিলা, কিভাবে মাতিবা?" হযরত ঈসা আলাইহিস সালামে মাত আরম্ভ করলা জন্ম নিয়া, "إني عبد الله, আমি আল্লাহর বন্দা। آتاني الكتاب, আমারে কিতাব দেওয়া হচ্ছে, وجعلني نبيا, আর আমারে নবী বানাইয়া দেওয়া অইছে।" তুমি তেন বানাইতায় না, আমরা বানাইতাম। আল্লায় নবী বানাইয়া জমিনো পাঠাইছইন নি না? এখন আমি যাওয়ার পরে ভিতরে ভিতরে অখান মাতিবায় বুলে, হা, আরবিতে যেখানো মাজির শেখা আছে, গিয়া কয়েক জাগাত মজারার মানা দেই, ইখান আমার জানা আছে। آمد ماضی به معنی مضارع چند جا، عطف ماضی بر مضارع در مقام ابتدا، بعد موصول و ندا و لفظ حیث و کلما، در جزا و شرط عطف هر دو باشد در دعا। ই আট জাগা একটাও নাই। নবী বানাইয়া দেওয়া অইছে না বানাইতায়? আচ্ছা যাক, যখন আল্লাহর হাবিবরে আল্লাহ আহকামুল হাকিমিনে জমিনো পাঠাইলা, আগর যত ধর্ম আছলো, যত মিল্লত আছলো, সব মনসুখ অইগেছে গিয়া। এখন ঈসা আলাইহিস সালামের উম্মত যদি জমিনো থাকইন তে লা ইলাহা ইল্লাল্লাহু ঈসা রুহুল্লাহ কইলে অইতো নায়, তাইন তেন সারায় পড়া লাগবো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। 309 বছর এক ঘুমে গেছে, আবার বৎসরে একবার এরার ঘুম ভাঙ্গে। ونقلبهم ذات اليمين وذات الشمال। সূর্য একবার ডানে দি যায়, একবার বামে দি যায়, উপরে দি যায় না। আল্লাহর হাবিবে আবার মুহররমর 10 তারিখ আশুরার দিন, যেদিন 10 মুহররম, দিন ঘুম থাকি উঠো, সজাগ অইন, সজাগানি লাগে না? 10 মুহররম আল্লাহর হাবিব মদিনার মসজিদো সাহাবায়ে কেরাম নিয়া আল্লাহর হাবিবে জানাইলা, রে সাহাবী অকল, হযরত ঈসা আলাইহিস সালামের উম্মতর মধ্যে কয়জন এক জাগাতে ঘুমো আছইন, আজকে তারার ঘুম ভাঙ্গিছে, তুমিতাইন যাও, বেশি সময় যাইতো নায়, আবার তারা ঘুমাই যাইবা, তারা সজাগ থাকতে থাকতে গিয়া তারারে আমার কলিমা পড়াইয়া। যাইতা কিলা? এখানে দাঁড়ো, অস্ট্রেলিয়া। মদিনা থেকে হানো যাইতা? যে অস্ট্রেলিয়ার রাজধানী ভিয়েনা নেন, ইউরোপ মহাদেশো, এশিয়া মহাদেশ থেকে ইউরোপ মহাদেশো যাও, বেশি সময় দেরি করলে অইতো না, আবার তারা ঘুমাই যাইবা। যাইতা কিলা? প্লেন আছে না? প্লেনে পারবো না, পারতো না। আল্লাহর হাবিবে ফরমাইন, আমি তুমাতানরে ফাটাইয়া দিয়ার। আল্লাহর হাবিবে তান চাদর মোবারক, চাদরর চাইর কোনো চাইরজনরে কইলা, দাঁড়াও, দেখিও আবু বকর, তুমার হাতো আমি স্টারিং দিয়ার। আর একটু আগুয়া কও, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মুহাম্মাদ, সাল্লাল্লাহু